ওং নমঃ শিবায়। জয় মা কালীর জয়। নমস্কার দর্শক বন্ধুরা, আজ আবার একটি নতুন মন্ত্রের ভিডিও নিয়ে আমরা আপনাদের সামনে হাজির হয়েছি। বন্ধুরা, আজ আপনারা আমাদের এই ভিডিওতে দেবী আদ্যাশক্তি মা কালী এমন একটি মন্ত্র শ্রবণ করবেন, যে মন্ত্র আপনি যদি মাত্র 21 বার দিনের যে কোনো সময় শুধু শ্রবণ করে নিতে পারেন, তাহলে বন্ধুরা আপনার হাতে আজই অনেক নগদ টাকা আসবে। আপনার টাকার অভাব আজই দূর হয়ে যাবে। তার সঙ্গে সঙ্গে বন্ধুরা, আপনার জীবনে চলতে থাকা ছোট বড় সমস্ত প্রকার সমস্যা সব দূর হবে এবং তা দূর করবেন স্বয়ং মা কালী। দূর হয়ে যাবে সমস্ত প্রকার দুঃখ, কষ্ট, বাধা, সমস্ত প্রকার নেতিবাচকতা। শাস্ত্রে বলা হয়েছে, মা কালীর এই মন্ত্র যদি কোনো ভক্ত দিনে মাত্র 21 বারের জন্য শুধু শ্রবণ করতে পারে, তাহলে তার জীবনে অর্থকষ্ট সহ সকল প্রকার সমস্যা সব দূর হয়ে যায়। বলা হয়, এই মন্ত্র শ্রবণের মাধ্যমে মাকে যে সন্তান ভক্তি ভরে স্মরণ করে থাকে, মা তার সন্তানের সকল বিপদ দূর করে তার সন্তানকে বুকে টেনে নেয়। দরিদ্রতার অভিশাপে ডুবে থাকা হতদরিদ্র ব্যক্তিও এই মন্ত্রের প্রভাবে তৎক্ষণাৎ নগদ অর্থ পেয়ে যায়। তাই বলছি বন্ধুরা, অর্থকষ্ট সহ সকল প্রকার সমস্যাকে দূরে রাখতে মাত্র 21 বার শ্রবণ করুন মা কালী এই শক্তিশালী মন্ত্রটি। ওং কালী কালী মহাকালী কালীকে পাপহারিণী ধর্ম কাম প্রদে দেবী নারায়ণী নমস্তুতে মহিষাগ্নি মহামায়ে চামুণ্ডে মুন্ডমালিনী আয়ুরারোগ্য বিজয়ং দেহি দেবী নমস্তুতে। ওং কালী কালী মহাকালী কালীকে পাপহারিণী ধর্ম কাম প্রদে দেবী নারায়ণী নমস্তুতে মহিষাগ্নি মহামায়ে চামুণ্ডে মুন্ডমালিনী আয়ুরারোগ্য বিজয়ং দেহি দেবী নমস্তুতে। ওং কালী কালী মহাকালী কালীকে পাপহারিণী ধর্ম কাম প্রদে দেবী নারায়ণী নমস্তুতে মহিষাগ্নি মহামায়ে চামুণ্ডে মুন্ডমালিনী আয়ুরারোগ্য বিজয়ং দেহি দেবী নমস্তুতে। ওং কালী কালী মহাকালী কালীকে পাপহারিণী ধর্ম কাম প্রদে দেবী নারায়ণী নমস্তুতে মহিষাগ্নি মহামায়ে চামুণ্ডে মুন্ডমালিনী আয়ুরারোগ্য বিজয়ং দেহি দেবী নমস্তুতে। ওং কালী কালী মহাকালী কালীকে পাপহারিণী ধর্ম কাম প্রদে দেবী নারায়ণী নমস্তুতে মহিষাগ্নি মহামায়ে চামুণ্ডে মুন্ডমালিনী আয়ুরারোগ্য বিজয়ং দেহি দেবী নমস্তুতে। ওং কালী কালী মহাকালী কালীকে পাপহারিণী ধর্ম কাম প্রদে দেবী নারায়ণী নমস্তুতে মহিষাগ্নি মহামায়ে চামুণ্ডে মুন্ডমালিনী আয়ুরারোগ্য বিজয়ং দেহি দেবী নমস্তুতে। ওং কালী কালী মহাকালী কালীকে পাপহারিণী ধর্ম কাম প্রদে দেবী নারায়ণী নমস্তুতে মহিষাগ্নি মহামায়ে চামুণ্ডে মুন্ডমালিনী আয়ুরারোগ্য বিজয়ং দেহি দেবী নমস্তুতে। ওং কালী কালী মহাকালী কালীকে পাপহারিণী ধর্ম কাম প্রদে দেবী নারায়ণী নমস্তুতে
महिषाग्नि महामाये चामुण्डे मुण्डमालिनि आयुरारोग्य विजयं देहि देवी नमोस्तुते। ओं काली काली महाकाली कालिके पापहारिणि धर्म काम प्रदे देवी नारायणी नमोस्तुते। महिषाग्नि महामाये चामुण्डे मुण्डमालिनि आयुरारोग्य विजयं देहि देवी नमोस्तुते। ओं काली काली महाकाली कालिके पापहारिणि धर्म काम प्रदे देवी नारायणी नमोस्तुते। महिषाग्नि महामाये चामुण्डे मुण्डमालिनि आयुरारोग्य विजयं देहि देवी नमोस्तुते। ओं काली काली महाकाली कालिके पापहारिणि धर्म काम प्रदे देवी नारायणी नमोस्तुते। महिषाग्नि महामाये चामुण्डे मुण्डमालिनि आयुरारोग्य विजयं देहि देवी नमोस्तुते। ओं काली काली महाकाली कालिके पापहारिणि धर्म काम प्रदे देवी नारायणी नमोस्तुते। महिषाग्नि महामाये चामुण्डे मुण्डमालिनि आयुरारोग्य विजयं देहि देवी नमोस्तुते। ओं काली काली महाकाली कालिके पापहारिणि धर्म काम प्रदे देवी नारायणी नमोस्तुते। महिषाग्नि महामाये चामुण्डे मुण्डमालिनि आयुरारोग्य विजयं देहि देवी नमोस्तुते। ओं काली काली महाकाली कालिके पापहारिणि धर्म काम प्रदे देवी नारायणी नमोस्तुते। महिषाग्नि महामाये चामुण्डे मुण्डमालिनि आयुरारोग्य विजयं देहि देवी नमोस्तुते। ओं काली काली महाकाली कालिके पापहारिणि धर्म काम प्रदे देवी नारायणी नमोस्तुते। महिषाग्नि महामाये चामुण्डे मुण्डमालिनि आयुरारोग्य विजयं देहि देवी नमोस्तुते। ओं काली काली महाकाली कालिके पापहारिणि धर्म काम प्रदे देवी नारायणी नमोस्तुते। महिषाग्नि महामाये चामुण्डे मुण्डमालिनि आयुरारोग्य विजयं देहि देवी नमोस्तुते। ओं काली काली महाकाली कालिके पापहारिणि धर्म काम प्रदे देवी नारायणी नमोस्तुते। महिषाग्नि महामाये चामुण्डे मुण्डमालिनि आयुरारोग्य विजयं देहि देवी नमोस्तुते। ओं काली काली महाकाली कालिके पापहारिणि धर्म काम प्रदे देवी नारायणी नमोस्तुते। महिषाग्नि महामाये चामुण्डे मुण्डमालिनि आयुरारोग्य विजयं देहि देवी नमोस्तुते। ओं काली काली महाकाली कालिके पापहारिणि धर्म काम प्रदे देवी नारायणी नमोस्तुते। महिषाग्नि महामाये चामुण्डे मुण्डमालिनि आयुरारोग्य विजयं देहि देवी नमोस्तुते। ओं काली काली महाकाली कालिके पापहारिणि धर्म काम प्रदे देवी नारायणी नमोस्तुते। महिषाग्नि महामाये चामुण्डे मुण्डमालिनि आयुरारोग्य विजयं देहि देवी नमोस्तुते। ओं काली काली महाकाली कालिके पापहारिणि धर्म काम प्रदे देवी नारायणी नमोस्तुते।
महिषाग्नि महामाये चामुण्डे मुण्डमालिनी आयुरारोग्य विजयं देहि देवी नमोऽस्तुते।